마늘을 일일이 한 쪽씩 다 까가지고 팔아요 춘희씨 손에 꽃이 폈네요 니가 어릴때 나라고? 왜 남의 물건에 손을 대 그런 적 없어 좀 놓고 얘기해 진 몰라 야 내가 너 이렇게 살지 말라 그랬지? 왜 아프다고 왜 안 물어봐? 아프다고 나 아파 아프다 전나무 숲에서 같이 산책도 하면 행복할 것 같아요 그 속에 피 벗던 너무도 빛나던 사랑 내가 멈출 말들 약속 지나간 일들을 인생은 원래 죽은 거야 그 집은요 제가 지켰어요 제가요 춘희가요 진동으로 준비 시작 시작 배고프